오늘 우리는 매우 흥미로운 중국 속담인 예멀다오링 도령에 대해 알아볼 것입니다. 이는 종을 훔치면서 귀를 막는다는 뜻으로 종을 훔치려고 하면서 만약 귀를 막으면 다른 사람은 소리를 듣지 못할 거라고 생각하는 상황을 상상해 보세요. 이 이야기는 미소를 짓게 할 뿐만 아니라 인간의 어리석음에 대한 깊은 지혜를 전달합니다. 이 수거의 기원은 철학과 전략적 사고가 정점에 달했던 중국의 전국시대로 거슬러 올라갑니다. 이야기에 따르면 한 도둑이 큰 종을 훔치기로 결심했습니다. 하지만 그는 종이 소리를 내어 주목을 끌 것임을 깨달았습니다. 그는 자신이 뛰어난 아이디어를 냈다고 생각하는 순간 귀를 막았습니다. 자신이 종소리를 듣지 못한다면 다른 사람도 듣지 못할 것이라고 믿었습니다. 스포일러 주의, 그는 자합스미했어. 이 수거는 자신을 속이거나 분명한 문제를 무시하며 그 문제들을 인정하지 않으면 그 문제들이 자신에게 영향을 미치지 않을 것이라고 생각하는 사람들을 비유하는 데 사용됩니다. 현실을 직시하기보다는 바람직한 생각에 빠져 있는 상황을 묘사하는 데 쓰입니다. 우리의 일상생활에서 생각보다 자주 종을 훔치면서 귀를 막는 순간들을 마주칠 수 있습니다. 자동차에서 이상한 소리가 나는데 그냥 사라지길 바라면서 음악 소리를 높인 적이 있나요? 아니면 지출 문제가 없다고 생각하며 은행 계좌를 확인하지 않은 적이 있나요? 놀라운 점은 수천 년 전의 이 수거가 오늘날까지도 여전히 울려 퍼지며 문제를 직면하는 것의 중요성을 가르치고 마치 그것들이 존재하지 않는 것처럼 가장하는 대신에 우리에게 가르친다는 것입니다. 이것은 인간 본성과 불편한 진실을 피하기 위해 우리가 가끔 가는 유머러스한 길이를 상기시켜주는 시간을 초월한 알림입니다. 그러니 다음에 당신이나 다른 사람이 귀를 막고 종을 훔치는 상황에 처하게 되면 이 속담과 종을 훔친 도둑을 기억하세요. 이것은 현실을 직시할 필요가 있을 때 우리가 아무리 귀를 막고 최선을 바라고 싶어도 현실을 직면하는 데 필요한 자극이 될 수 있습니다.